আসসালামু আলাইকুম ও আদাব। সিলেট ভিউ আর বাংলা বির সিলেটি ভাষার খবরো হকলরে শুভেচ্ছা জানাইয়ার। আপনারার লগে আছি আমি জুনেদ আহমদ চৌধুরী। পুরা খবর হুনার আগে এক ঝলক হুনিলউক্কা খবরর হেডলাইন। সিলেটো 5 লিটার সয়াবিন তেলর বোতলো 100 টেকা বেশি দাম লেখিয়া বেচার লাগি এক তেল কোম্পানির মালিকরে ধরা অইছে। আরবির হুকুমে রেইড দিয়া মোবাইল কোর্টে 90,000 টেকা ফাইন আর কোম্পানির মালিকরে অ্যারেস্ট করছে। সিলেটো খাল এক গেছা লিজ নেওয়া লইয়া পাওয়ার দেখানিত গিয়া খাদিম দাসপাড়াত পাঁচ গাঁওর মানষর মাঝে মাইর অইছে। মুগরিবর আগ থাকি রাইত 11:30টা পর্যন্ত থামিয়া থামিয়া ই মাইর চলছে। মাইরো দলর কুনু নেতাকর্মী শরিক আছলা কিনা অকটা তুকাইয়া বার করার লাগি স্বেচ্ছাসেবক দল আর ছাত্র দলে আলাদা আলাদা ইনকোয়ারি কমিটি করছে। অত সময় হুনাত আছলা হেডলাইন, এখন হুনিলউক্কা পুরা খবর। সিলেটো 5 লিটার সয়াবিন তেলর বোতলো 100 টেকা বেশি দাম লেখিয়া বেচার লাগি এক তেল কোম্পানির মালিকরে ধরা অইছে। বৃহস্পতিবার তানরে জেলো পাঠানি অইছে। এর আগে বুধবার রাইত খাদিম বিসিকো আরবি edible food products নামর ওই কোম্পানিত আর্মির হুকুমে রেইড দেওয়া অয়। অ্যারেস্ট অওয়া বদরুল ইসলাম আরবি এডিবল ফুড প্রোডাক্টসর মালিক। তান বাসা সিলেট টাউনর মীরাবাজার আগপাড়াত। খুঁজ লইয়া জানা গেছে, সরকারে কইয়া দিছে 5 লিটার সয়াবিন তেল হাইয়েস্ট 850 টেকা দাম রাখা যাইবো। হকল কোম্পানিয়েও ই রেট মানিয়া আইরা। বাজারো তেলর আকাল লাগায় আরবি এডিবল ফুড প্রোডাক্টসর মালিকে লালচ সামলাইতে না পারিয়া তাইন 5 লিটার তেলর বোতলর বডিত 950 টেকা দাম লেখিয়া বাজারো ছাড়ইন। কাস্টমারেও অইন্য কোম্পানির তেল না পাইয়া তান কোম্পানির তৃপ্তি ব্র্যান্ডর সয়াবিন তেল বেশি দাম দিয়া কিনইন। এমনিতেও তান কোম্পানির বেশ নামডাক নাই, এর মাঝে বড় বড় কোম্পানি থাকি বেশি দাম রাখিয়া বেচতেও তান বিবেকও বাধছে না। ই খবর পাইয়া বুধবার রাইত আর্মিয়ে মোবাইল কোর্ট লইয়া গিয়া হামাইছে তান ফ্যাক্টরিত। গিয়া ঠিকউ পাইছে দাম বাড়াইয়া তাইন তেলর বোতলর বডিত লেবেল মারছইন। ইতা হালত দেখিয়া মোবাইল কোর্টর ম্যাজিস্ট্রেটে কোম্পানির মালিক বদরুল ইসলামরে 90,000 টেকা ফাইন করছে। আর তানে অ্যারেস্ট করিয়া লইয়া যাওয়ার লাগি পুলিশে হুকুম দিছে। সিলেটো পাওয়ার দেখানি লইয়া পাঁচ গাঁওর মানষর মাঝে মাইর অইছে। মাইরো হকল গাঁওরউ কম বেশি মানুষ আহত অইছইন। মাইরর ঘটনায় পুলিশে পাঁচ জনরে বান্ধিয়া কোর্টো তুলিয়া জেলো পাঠাইছে। গেছে বুধবার মুগরিবর আগ থাকি শুরু করিয়া রাইত 11:30টা পর্যন্ত কত সময় বাদে বাদে ই মাইর অইছে। মাইরর ঘটনাত নিজেরার কুনু নেতাকর্মী শরিক আছলা নি অকটা তুকাইয়া বার করার লাগি স্বেচ্ছাসেবক দল আর ছাত্র দলে ইনকোয়ারি কমিটি করছে। এলাকার মানষে কইছইন, খাদিমর দাসপাড়ার খাল এক গেছা লিজ নেওয়া লইয়া বুধবার মুগরিবর আগে দাসপাড়া আর বংশীধর গাঁওর দুইজনর মাঝে উচ্চবাচ্য অয়। অতা লইয়া দুইও গাঁওর মানুষ মারামারি শুরু করইন। ইফতারর আগে এক চুপ মাইর শেষ অয়। আর ইফতারর বাদে অউ দুইও গাঁওর লগে মাইরো শামিল অইন বালুটিকর চকগ্রাম আর হালুপাড়ার মানুষ। পাঁচ গাঁওর মানুষ মিলিয়া কত সময় বাদে বাদে উলি দিয়া শুরু করইন মাইর। খবর পাইয়া আর্মি আর পুলিশ অখানো যায়। তারাও ই মাইর থামাইতে গিয়া বেয়াঙ্গাজ। অবায় দিয়া দৌড়াইয়া দিলে হবায় দিয়া গিয়া তারা শুরু করইন ইটাইটি আর বাড়াবাড়ি। অতা করতে করতে রাইত 11:30টার দিকে গিয়া মাইর থামে। মাইরর সময় দাসপাড়ার কয়েকটা দোকান ভাঙ্গাভাঙ্গি অয়, একটা পেট্রোল পাম্পও ভাঙ্গাভাঙ্গি করা অইছে। ই ঘটনায় পুলিশে দাসপাড়ার আজাদ বিন হুসাইন, চকগ্রামর আনোয়ার হোসেন, জেলা জিয়া মঞ্চর সদস্য সচিব মুস্তাক আহমদ, জন কনভেনার দুলাল আহমদ আর দৈতগ্রামর তাজুল ইসলামরে বান্ধিয়া নিছে। বৃহস্পতিবার তান তানরে 151 ধারায় আটক দেখাইয়া কোর্টো পাঠানি অইছে করিয়া পুলিশে জানাইছে। মাইরর ই ঘটনাত স্বেচ্ছাসেবক দল আর ছাত্র দলর নেতাকর্মী অকল শরিক আছলা অলান মাত উঠছে এলাকাত। ই খবর পাইয়া স্বেচ্ছাসেবক দল আর ছাত্র দলর নেতা অকল গরম অইগেছইন। দলর কেউ হাছাউ মাইরো আছলা কিনা অকটা তুকাইয়া বার করার লাগি জেলা স্বেচ্ছাসেবক দল আর ছাত্র দলে আলাদা আলাদা ইনকোয়ারি কমিটি করছে। দলর নেতা অকলে কইছইন, হাছাউ যুদি কেউ ইতা মাইরে শরিক থাকইন, তাইলে খবর আছে। দলে তান তানরে ছাড়তো নায়, তান তানর উপরে সদমা যাইবো। দল থাকি তান তানর উপরে ব্যবস্থা নেওয়া অইবো। আপনারা হুনাত আছলা সিলেটি ভাষার খবর। প্রতিদিন রাইত 11টাত সিলেট ভিউর ফেসবুক পেজো আর বাংলা ভিউর ইউটিউবো পাইবা সিলেটি ভাষার খবর। অত সময় আমরার লগে থাকার লাগি ধন্যবাদ।